ขามคือดกแท้ ป้าปิ่น มะขามคือดกแท้ครับ ยาวครับ ยาว โอ้ ทั้งใหญ่ทั้งยาว โอ้ย ก็ทางว่ามะขามดก ตามดก โอ้ ฮะ นะ โอ้ มะขามเป หน่วยใหญ่ หน่วยใหญ่ มะขามเป มะขามเป มะขามที่เอาไปเฮ็ดสำหรับเชื่อมขาย มะขามแช่อิ่ม โอ้ ดกๆ จนงากองเลย ป๊าด อันนี้คือบักขามที่อยู่ในพื้นที่รอยต่อแดนกัน บ่แม่นเจ้าของปลูกไว้หรอก แต่ว่ามันโน้มกิ่งมาทางที่เจ้าของ โอ้ โอ้ ถือว่าดกแบบดกคัก ดกคัก ฮะ ขออนุญาตนะครับเด้อ